মাইনষর লাখান একদিন বাঁচি, একদিন বাঁচি। আমি তো প্রায় জাগাত কই, বুলে, হাশরর দিন যুদি 7 দিনর এক বাইচ্চা যুদি সারা সিলেটর মুসলমানরে যুদি কয়, "আল্লাহ, সিলেটি অকলরে আটকাও অনো, আমার এক প্রশ্নর জবাব দেও।" 7 দিনর এক বাইচ্চা, 7 দিনর এক বাইচ্চা যুদি কয় বুলে, "আল্লাহ, সিলেটর কুটি কুটি মুসলমানরে জমাইয়া খাড়া করো, আর আমার একটা প্রশ্নর জবাব লইয়া দেও।" কিতা? বুলে, "আমার বাবায় সারা জীবন কান্দিছলা, তুমি আল্লার গেছে এগু বাইচ্চা পাইতা। বউত জীবন কান্দিতে কান্দিতে এক বাইচ্চা পাইছলা। আর অউ বাইচ্চারে, অউ বাইচ্চারে উদ্দেশ্য করিয়া তুমার নবীর এক সুন্নত আকিকা পালন করাত গিয়া গরু জবো করছলা। আর অউ অপরাধে আমারে জবো করা অইছে। আর আমার বাবার ডাইন আত খানরে কাটিয়া আলাদা অইছে। ও আল্লাহ, তুমি তো আমার কুরবানির বিনিময়ে ই জমিনো তুমি ইসলাম প্রচার করাইছলায়।" এইন কে? মাততায় নায় নি মুসলমান? এইন কে? কউক্কা বুলে হযরত সৈয়দ বুরহানুদ্দিন রহমতুল্লাহ আলাইহির আওলাদ, খানদানে রসুল, আওলাদে রসুল, নবীর বংশর চেরাগ, হযরত সৈয়দ গুলজারে আলম, 7 দিনর এক বাইচ্চা, 7 দিনর এক বাইচ্চা। কুরবানি অইগেলেও কিতা অইবো? তান মনর এক তৃপ্তি, তান বাবারও এক তৃপ্তি আছিল। বুলে, যদিও আমার বাইচ্চা কুরবানি অইগেছে, আমার ডাইন আত কুরবানি অইগেছে, কিন্তু বিনিময়ে যুদি আল্লায় ই জমিনো ইসলামর পতাকারে উড়াইয়া দিলা, তে আমার সার্থক অইছে। কার উছিলায় খাও গো আন্দি? ঠাকুর চিনো না। আজকে যেতা মনে চায় অতা করিয়ার, যার যেলা জানে কয় অলা ইসলামরে বাজারো তুলিয়া নিয়া এক একজনে বেচা আরম্ভ করিছে। মাতইন না? হাশরর দিন অউ ফুয়ায় যুদি আটকায়, অউ আল্লার গুলাম বন্দায় যুদি আটকায়, জবাব দিও। মাগনা ইসলাম পাইছি তো, এর দায় কিচ্ছু গাত লাগে না। যুদি শেরে খুদা আলী রাদিয়াল্লাহু তাআলা আনহুর জমানাত, সাহাবী অকলর জমানাত, হযরতে বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুর মতো, হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহুর মতো, হযরত আব্দুল্লাহ জুলবাজাদাইন রাদিয়াল্লাহু তাআলা আনহুর মতো যুদি ইসলাম পাইতাম, তাইলে হয়তো ইসলামর একটু কদর আমার গেছে থাকতো। ঠিক কি না? ঠিক না? মাগনা পাইছি তো, আর সিলেটি এক বাক্য আছে, মাগনা গরুর দাঁত নাই। মাতইন না? মাগনা গরুর দাঁত নাই। মাগনা ইসলাম পাইছি তো, মৌরসি পাইলিছি বুনিয়াদি ভাবে, এর দায় ইসলামরে মূল্যায়ন করিয়ার না। আর নাইলে একবার মনো রাখার দরকার, এই ইসলাম এই জমিনো আইতে কত মানষর তাজা খুন ই জমিনো বন্যা অইয়া গেছে। আমার নবীজির দান্দান মুবারক শহীদ অইছে, আমার নবীজির মাথা মুবারকেদি লুয়ার কড়া ঢুকিয়া নবীজির মাথা মুবারক তনে খুন ঝরছে। আমার নবীজির গোটা শরীর মুবারকটা পাথরর আঘাতে ঝাঁঝরা অইছে। এই জমিনো ইসলাম আইতে মাগনা পাইলিছি তো, এর দায় ইসলামরে মূল্যায়ন করে। আল্লায় আমরারে বুঝার তৌফিক দিতা কউক্কা, আমিন। এ যুবক, আল্লার দুয়াই দিয়া কই, পাও ধরিয়া কই যুবক, নবীর আদর্শরে লগ ধরাও। জানিয়া রাখিও, ইহুদি খ্রিস্টান বেঈমান বেদ্বীন কুনু বড় লোকর কুনু আদর্শরে লগ ধরিয়া দুনিয়ায় তো শান্তি থাকতায় তো পারতায় নায়, হাশরর ময়দানো বেইজ্জতির মালা গলাত না লইয়া উপায় নাই। আমার নবীর আদর্শর লগ ধরো, আমার নবীর লেবাস শরীলো লাগাও, আমার নবীর সুন্নার আদর্শরে লগ ধরাও। জানিয়া রাখিও, দুনিয়ায় তো ইজ্জত, কিয়ামতর ময়দানো কোটি কোটি মানষর সামনে আল্লায় ইজ্জতে জান্নাতো পৌঁছাইবো। আজকে লেনিনর আদর্শ, আজকে অ্যারিস্টটলর আদর্শরে লগ ধরাইয়া মুসলমানর বাচ্চায় ফরজরে ত্যাগ করিলাইছে। জিত্তা ফুয়া, জুয়ান ফুয়া, আইজ বিয়া করাইলে কাইল ঘরর কুনা ভরাইলিবো হুরুতাইন। দেখা যায় জুয়ান ফুয়া আন্ডারপ্যান্ট পিন্দিয়া মোটরসাইকেল লইয়া বাজারো চক্কর দেয়। আর হে জানে না, আটু উদলাইয়া রাখা কবিরা গুনা জানে না? মাতইন না? মুসলমানর ফুয়া জানে না? তার আটু তনে কোমর পর্যন্ত, নাভি পর্যন্ত উদলা রাখা কবিরা গুনা জানে না ইকা? জানে। এর বাদে হে লইয়া আনের 1200-1500 টেকা দি প্যান্ট, ইগুর তলেদি ফাড়া, উপরেদি ফাড়া, চাইরোবায়দি এসির বাতাস খাইতো। কপাল পুড়া। আল্লায় আমরারে বুঝার তৌফিক দিতা। জুরে কউক্কা আমিন। আউক্কা। আল্লায় ফরমাইন, ইয়া আইয়ুহাল্লাযীনা